계절 가전 둘 곳 없어 스트레스였다면 디디오랩. 작년 소개하고 재요청 가장 많았던 선풍기 더 업그레이드돼서 돌아왔어요. 부피 차지 없이 깔끔한 보관은 기본, 울퉁한 바디에서 원터치로 더 편하게 사용하고 대기업 가전에 들어가는 브러쉬리스 모터 탑재, 더 커진 14인치 빅헤드로 소음 적고 낮은 단계 자연풍, 수면풍부터 12단계 강력한 바람에 이어 더 커진 대용량 배터리, 정기요금은 하루 100원꼴인데 유무선 모두 사용 가능하고 최대 32시간 무선 문제없어요. 키즈락 기능으로 안심 사용 가능, 아이가 들어도 문제없는 초강량 무게, 여기에 리모컨 잃어버릴 걱정 없이 자석이라 착붙, 초간단 물리 깔끔한 세척까지 높이 조절 가능해 탁상형, 스탠드형 모두 사용 가능한데 무드 등 기능에 어디 둬도 예쁜 디자인이에요. 캠핑 야외 활동, 작은 선풍기로 부족하셨다면 서큘레이터형 선풍기 디디오랩 하나면 문제없어 장점들 총집합. 역대급 이벤트 아래 댓글을 참고해주세요.